인디안 만들기. TP는 인디안들의 쉼터예요. 도안을 접어 부착하고 알록달록 변신. 한 꼬마 두 꼬마 인디언 꾸며줘요. LED 무드 등을 쏙. 모닥불 같아요. 인디안 머리띠로 지위를 알 수 있어요. 멋지게 깃털을 채색해요. 깃털 표현도 샵. 우리는 모두 친구예요. 글씨도 쓰고 깃털을 붙여주고 끈까지 연결하면 꼬마 인디언 완성. 다양한 문화 배우기 허니폼폼.